సుంకాల సమస్య తేలితేనే భారత్తో చర్చలు, అప్పుడే వాణిజ్య ఒప్పందాలకు సంబంధించి చర్చిస్తాము అంటున్నారు. అంటే 50% సుంకాలు విధించినా ట్రంప్ ఇంకా శాంతించలేదు అని అనుకోవాలా ఏంటి సార్? శాంతించలేదని అర్థమవుతుంది. అసలు చర్చలే జరపమంటున్నాడు కదా. దీనికి ఇప్పుడు ప్రశ్న మనం చాలా వివరంగా చాలాసార్లు చెప్పాము. ఇండియానే నిన్న కూడా చెప్పాము, ఇండియానే సింగిల్ అవుట్ చేస్తున్నారు. ఎందుకంటే ఇప్పుడు చైనా మనకన్నా ఎక్కువ కొంటుంది. ఇప్పుడు క్రూడ్ ఆయిల్ తీసుకుంటే రష్యన్ క్రూడ్ ఆయిల్ ఎక్స్పోర్ట్లో 47% చైనా కొంటే 38% మనం కొంటున్నాం. పైపుడ్ గ్యాస్లో చైనా 30% కొంటుంది, ఇండియా దాదాపు ఏమీ కొనడం లేదు. ఎల్ఎన్జీలో కూడా చైనా 21% కొంటుంది, మనం కొనడం లేదు. సో ఏ రకంగా చూసినా రష్యా నుంచి ఎనర్జీ ట్రేడ్ జరిపే అతిపెద్ద దేశం చైనా. చైనా పైన మాత్రం 30% టారిఫ్ అంటున్నాడు, మన పైన మాత్రం 50% టారిఫ్ ఇంకా పెంచుతా అంటున్నాడు. అసలు ఏమైనా లాజిక్ ఉందా? చైనానేమో అమెరికాకు స్ట్రాటజిక్ రైవల్, వ్యూహాత్మక ప్రత్యర్థి. మనమేమో స్ట్రాటజిక్ అలై, వ్యూహాత్మక మిత్రదేశం. వ్యూహాత్మక మిత్రదేశంలోమో ఇంత అన్యాయంగా టార్గెట్ చేసి వ్యూహాత్మక ప్రత్యర్థి విషయంలోనూ రాజీ పడుతున్నాడు ట్రంప్. ఇది క్లియర్గా కనబడుతోంది కదా. అలాగే మీకు అమెరికన్ ట్రేడ్, వేరే వాళ్ళు పక్క పెట్టండి, రష్యాతో అమెరికా కూడా ట్రేడ్ చేస్తోంది. ఇప్పుడు ఈ 5 monthsలోనే, అంటే జూన్ 2025లోనే $2.4 బిలియన్ ట్రేడ్ చేసింది అమెరికా రష్యాతో. అంతకు ముందు ఏడాది 5 నెలలతో పోలిస్తే ఇది 20% ఎక్కువ. యురేనియం ఎగ్జోఫ్లోరైడ్ అనే మెటీరియల్ను రష్యా నుంచి దిగుమతి చేసుకుంది. అమెరికా న్యూక్లియర్ ఇండస్ట్రీలో వాడుతున్న ఇదో కూడా చెప్పాడు. అదైతే రష్యా నుంచి అమెరికా దిగుమతి చేయడం 28% పెరిగింది. మీకు ఈవెన్ ఫెర్టిలైజర్స్ కూడా దాదాపు ఇప్పుడు ఒక 5 monthsలోనే $806 మిలియన్ ఇంపోర్ట్ చేసుకుంది అమెరికా. ఇది ఈ ఇయర్ మొత్తానికైతే $1.82 బిలియన్ అవుతుంది. ఇది కాక $1 బిలియన్ విలువైన పలేడియం దిగుమతి చేసుకుంది. రష్యాతో అమెరికాని ఇంత ట్రేడ్ చేస్తుంటే ఇండియాను ఎందుకు దాడి చేయడం? ఇక నేను నిన్న చాలాసార్లు చెప్పాను, యూరోపియన్ యూనియన్ అసలు రష్యన్ ఎల్ఎన్జీ ఎక్స్పోర్ట్స్లో 51% యూరోపియన్ యూనియనే. సో ఇంకా లాజిక్ ఏమైనా ఉందో అసలు ఎక్కడన్నా? సో మరి ఇండియా పైన ఇంత టార్గెట్ చేసి ఆఖరికి ట్రేడ్ చర్చలు కూడా లేవు అంటున్నాడు. ఇప్పుడు ఇండియా ఏం చేయాలి? ఇది మనకున్న క్వశ్చన్. చాలా అద్భుతంగా ఉంది. వదిలేస్తే మొత్తం తినేస్తాను, నా సరదా తీరేంత కొంచెం ఇంకొక తిని వదులుతాను. కానీ చాలా బాగుంది. కానీ ఎంత తిక్కుగా ఉంది మీ ఇక్కడ. సో నైస్. ఏం చేయాలి అన్నప్పుడు ఒకటి, దీనికి అమెరికాతో స్పష్టంగా ఒక సంకేతాన్ని ఇవ్వాలి. మేము మీతో చర్చలకు సిద్ధం, మా కీలకమైన కన్సర్న్స్ అడ్రస్ చేస్తూ మీరు ట్రేడ్ డీల్ కుదుర్చుకుంటామంటే సిద్ధం. ఇప్పుడు భారత ప్రజలపైన, భారత ఆర్థిక వ్యవస్థ పైన తీవ్ర ప్రభావం లేని అంశాల్లో మనం కావాలంటే రాయితీ ఇవ్వచ్చు అమెరికాకు. ఎందుకంటే ఎనీ ట్రేడ్ నెగోషియేషన్ 1-sidedగా ఉండవు. మనం కొన్నిట్లో కన్సెషన్ ఇవ్వాలి, అమెరికా కొన్నిట్లో కన్సెషన్ ఇవ్వాలి. సో మనం ఇవ్వగలిగేది ఇంకో చూడండి, కొన్ని మా దేశ ఎకానమీ పైన ప్రభావం చూపని, మా దేశ ప్రజల జీవితాల మీద ప్రభావం చూపని అంశాల్లో మేము కాస్త రాజీ పడటానికి సిద్ధమే. కానీ అగ్రికల్చర్, డైరీ ప్రొడక్ట్స్ పైన రాజీ లేదు. ఎందుకంటే ఇది దేశ ప్రజల వెన్నముక్కనే విరగొట్టేటువంటి అంశం. అది ప్రధానమంత్రి కూడా స్పష్టంగా చెప్పాడు. ఇది అమెరికాకు మనము నెగోషియేషన్లో డిప్లొమాటిక్ లాంగ్వేజ్లో చెప్పగలగాలి. ఇది చెప్పాలి కూడా, చెప్తున్నాం కూడా. ఉదాహరణకు మీకు హార్లీ డేవిడ్సన్ మోటార్ సైకిల్ ట్రంప్ ఫస్ట్ టర్మ్లో పెద్ద అల్లరి చేశాడు. దాన్ని మీరు ఇండియాలో అమ్మనిస్తలేరండి. మనం భారత ప్రభుత్వం సడలించింది. ఫలితంగా ఏమైంది? ఆ సడలించే రాయితీ ఇవ్వకముందు 83 అమ్మినాయి. ఇంత టోటల్ హార్లీ డేవిడ్సన్ మోటార్ సైకిల్ ఇండియాలో 83 అమ్మినాయి. ఈ రాయితీ ఇచ్చాక 280 అమ్మినాయి. ఏమవుతుంది? పెద్ద కొంపలే మునగదు. సో అలాగే అమెరికన్ విస్కీకి మనం సడలింపించాం. ఇలా కొన్నిటిపైన ఇండియా రాయితీ ఇచ్చిన ఇండియన్ ఎకానమీ, భారత ప్రజల లైవ్లీహుడ్స్ పైన ప్రభావం పడదు. అలాంటి వాటిలో రాజీ పడటానికి సిద్ధమే తప్ప కోర్ కన్సర్న్స్ వచ్చినప్పుడు అగ్రికల్చర్, డిఫెన్స్, డైరీ ఇలాంటి విషయాల్లో రాజీ పడే ప్రసక్తే లేదు అనేది స్పష్టంగా అమెరికాకు డిప్లొమాటిక్ లాంగ్వేజ్లోనే చెప్పాలి. ట్రంప్ నోటికొచ్చిన భాష మాట్లాడుతున్నాడు, డెడ్ ఎకానమీ అని నీచంగా మాట్లాడుతున్నాడు. సో అది ట్రంప్ పర్సనాలిటీ. అది
ట్రంప్ ఎక్కడైనా అలాగే బిహేవ్ చేస్తాడు. ట్రంప్ స్ట్రాటజీ నెగోషియేటింగ్ స్కిల్ ఏంటంటే ఎదుటి వ్యక్తిని ఇన్సల్ట్ చేయడం, ఎదుటి వ్యక్తిని బెదిరించడం. మీకు ఒక ఉదాహరణ చెప్తాను. ఒక టీవీ షోలో, లారీ కింగ్ షోలో, సో ఆ ట్రంప్కి ఒక ఇబ్బందికరమైన ప్రశ్న అడిగితే లారీ కింగ్ దానికి సమాధానం చెప్పలేక ఏమన్నాడు తెలుసా? నా చైర్ కాస్త వెనక్కి లాక్కోవచ్చా, నీ బ్రీత్ శ్వాస చాలా స్మెల్ వస్తుంది, మీకు ఎవరు చెప్పలేదా ఇలా, మీ వాసన మీరు మీ శ్వాస చాలా ఘోరంగా స్మెల్ వస్తుంది అన్నాడు. ఆమె వెంటనే పాప లారీ కింగ్ ఏమనాలో అర్థం కాక షాటర్ టోటల్గా. సో అందువల్ల ట్రంప్ అలా అవమానిస్తాడు. తర్వాత మొత్తం ప్రోగ్రామ్ వెనక వెళ్ళిపోతూ లారీ కింగ్ చెప్పాడట, అర్థమైందన్న నెగోషియేషన్ స్కిల్ ఇట్లుంటుంది అని. అంటే కేవలం ఒక కష్టమైన ప్రశ్న టీవీ షోలు అడిగితే ఆన్సర్ చెప్పలేక ప్రశ్న అడిగిన వారిని అవమానించడం, ఇది ట్రంప్ లక్షణం. అందుకే ఇండియా డెడ్ ఎకానమీ అని మాట్లాడుతున్నాడు. కొంతమంది ఏమంటున్నారు, ట్రంప్ పిచ్చివాడు, ఏదో ఒకటి మాట్లాడతాడు, మనమెందుకు దానికి మన ప్రైమ్ మినిస్టర్ ఎందుకు రిప్లై అని ఒక మిత్రుడు అడుగుతున్నాడు. మీరు మోడీ మౌనంగా ఉన్నాడు అంటున్నారు సార్. ట్రంప్ పిచ్చోంతో మనం ఎందుకు, మరి పిచ్చోంతో ఎందుకు కలవటానికి పోయిండు మోడీ? సో పిచ్చోడితో కలవడానికి వైట్ హౌస్ ఎందుకు పోయిన పోవద్దు కదా. సో పిచ్చివాడా మంచివాడా సంబంధం లేదు, ఇది ప్రెసిడెంట్ ఆఫ్ ది యునైటెడ్ స్టేట్స్. అట్లని చెప్పి నేను అమెరికాతో కొట్లాడమని, అమెరికాతో సంబంధాలు తెగదెంపులు చేసుకోమని అనడం లేదు. దట్స్ మూర్ఖత్వం అవుతుంది. కానీ ఎక్కడ రాజీ పడగలము, ఎక్కడ రాజీ పడలేము, ఎక్కడ క్లియర్ డిమార్కేషన్ లైన్ అనేది అమెరికాకు మనం తెలియజేయాలి. అయినా అమెరికా వినలేదనుకుందాం, రెసిప్రోకల్ టారిఫ్ మనం కూడా సిద్ధపడాలి. ఎందుకంటే 50% టారిఫ్ వేస్తే మోస్ట్ ఆఫ్ ద ఇండియన్ ప్రొడక్ట్స్ అమెరికాలో అమ్మవు, ఇంపాసిబుల్. టెక్స్టైల్ రంగం ఉంది, మన టెక్స్టైల్ ఎగుమతులు అత్యధికం అమెరికాకే. టెక్స్టైల్ సెక్టర్ కంప్లీట్ టెక్స్టైల్ ఎక్స్పోర్ట్స్ ఆగిపోతాయి. అందుకే మీరు స్టాక్ మార్కెట్లో చూడండి, ఎక్స్పోర్ట్ ఓరియంటెడ్ టెక్స్టైల్ కంపెనీస్ షేర్లన్నీ 15%, 18%, 20%, అబౌట్ 20% పడిపోయాయి. సో అందువల్ల ఎలాగూ ఇండియా 50% టారిఫ్ వేస్తే భారతదేశ వస్తువులు ఏవి అమెరికాలో అమ్ముడు పోవు. ఇది ప్రాక్టికల్గా సాధ్యం కాదు. దాదాపు ఏదో ఒకటి ఎమర్జెన్సీ ఉంటే పోతే, ఆ ఎమర్జెన్సీ వాడికి ఆల్రెడీ ట్రంపే ఎగ్జంప్షన్ ఇచ్చాడు, ఫార్మా ఇట్లాంటి వాడికి కొంత ఎగ్జంప్షన్ ఇచ్చాడు. సో అందువల్ల మనం 50% నీవు మా పైన వేస్తే మేము కూడా 50% వేస్తాము. ఎందుకంటే ట్రంప్ చెప్పిన ప్రిన్సిపల్ మనం నేను చెప్పేది కాదు, రెసిప్రోసిటీ అని ట్రంపే వాడాడు. రెసిప్రోకల్ టారిఫ్ సిద్ధపడాలి. అది ఘర్షణ పడమని అంటలేను, అది ఇప్పుడే చేయమని అంటలేను. టేక్ యువర్ టైం. ఎందుకంటే అమెరికాతో మనకు మిత్రదేశం, అమెరికాతో సంబంధాలు ఉండాలి. 4 మిలియన్ 40 లక్షల మంది ప్రౌడ్ అండ్ ప్యాట్రియాటిక్ ఇండియన్ అమెరికన్స్ ఉన్నారు. దే ఆర్ ప్రౌడ్ ఆఫ్ ఇండియన్ హెరిటేజ్. సో వీ నీడ్ అమెరికా. దట్ డజంట్ మీన్ విల్ క్రాల్ బిఫోర్ అమెరికా. అమెరికా మనకు అవసరం, కానీ అమెరికా కాళ్ళ మీద పడటానికి ఒక ఆత్మగౌరవం ఉన్న భారతదేశం సిద్ధపడదు కదా. ఇట్ ఇస్ సెల్ఫ్ రెస్పెక్టింగ్ నేషన్. సో ఎనీథింగ్ ఈజ్ నెగోషియబుల్ ఇన్ లైఫ్. హ్యూమన్ డిగ్నిటీ ఈజ్ నెవర్ నెగోషియబుల్. ఎప్పుడైనా గుర్తుపెట్టుకోవాలి, మనం ఏదైనా నెగోషియేట్ చేసుకోవచ్చు. బేరసారాలు, టారిఫ్లు, వస్తువులు, ఎక్స్పోర్ట్లు, ఇంపోర్ట్లు, డబ్బులు అన్నీ. కానీ ఆత్మగౌరవాన్ని నెగోషియేట్ చేసుకోకూడదు. ఒక్కసారి ఆత్మగౌరవాన్ని నెగోషియేషన్కు పెడితే ఇక నథింగ్ దట్ యూ కెన్ డూ. 200 ఏళ్ల బ్రిటిష్ వలసవాదానికి వ్యతిరేకంగా పోరాడి నిలిచిన భారతదేశం ఎట్టి పరిస్థితుల్లో ఆత్మగౌరవాన్ని నెగోషియేట్ చేసుకోం. అదే సమయంలో అమెరికాతో ఘర్షణ పడమని కానీ, అమెరికాను తృణీకరించమని కానీ, అమెరికాతో సంబంధాలే పెట్టుకోవద్దని కానీ నేనేం మాట్లాడడం లేదు. ఎస్, వీ నీడ్ అమెరికా, బట్ అమెరికా ఆల్సో నీడ్స్ ఇండియా. ఇది మర్చిపోవద్దు కదా. ఇండియా నీడ్స్ అమెరికా, అమెరికా ఆల్సో నీడ్స్ ఇండియా కదా. అందువల్ల ఇది ట్రంప్తో మనం వివరించాల్సిన తీరు. ఇక రెండవది ఆల్టర్నేట్. ఎప్పుడు కూడా ఒక క్రైసిస్ ఒక ఆపర్చునిటీ ఇస్తుంది, ఒక సంక్షోభం ఒక అవకాశాన్ని ఇస్తుంది. మేనేజ్మెంట్లో ఒక ప్రిన్సిపల్ స్వాట్ అనాలిసిస్ అని, వీక్నెస్ను స్ట్రెంగ్త్గా, థ్రెట్ను ఆపర్చునిటీగా మార్చుకోవాలి. జీవితంలో ఎవరు సక్సెస్ అవుతారంటే థ్రెట్ను ఆపర్చునిటీగా మార్చుకున్న వాళ్ళే సక్సెస్ అవుతారు. సో ఇండియా షుడ్ కన్వర్ట్ దిస్ థ్రెట్ ఇంటూ అన్ ఆపర్చునిటీ. ఆ ప్రక్రియ కూడా మొదలైంది. ఇవాళ ఈ 2-3 రోజుల్లో మీరు చూడండి, అజిత్ దోవల్ మన నేషనల్ సెక్యూరిటీ అడ్వైజర్, మన ఫారిన్ మినిస్టర్ మాస్కోకి వెళ్ళారు. ప్రెసిడెంట్ పుటిన్ ఇండియాకు వస్తున్నారని ప్రకటించారు. ప్రెసిడెంట్ ఆఫ్ బ్రెజిల్ లులా డిసిల్వా మోడీతో మాట్లాడాడు. లులా డిసిల్వాను ఇండియాలో పర్యటించమని మోడీ ఆహ్వానించాడు.
నెక్స్ట్ ఇయర్ ప్రెసిడెంట్ లూలా వస్తున్నాడు, ఇండియన్ ప్రైమ్ మినిస్టర్ చైనాకి వెళ్తున్నాడు, ఈ మంత్లోనే చైనా ప్రెసిడెంట్ జింపింగ్ రాబోతున్నాడు ఇండియాకు. సో వాట్ డస్ దిస్ ఇండికేట్? బ్రెజిల్, ఇండియా, రష్యా, చైనా, ట్రంప్కు నిద్రపట్టని బ్రిక్స్. సో దీన్ని మరింతగా స్ట్రెంథెన్ చేయాలి. అయ్యా ట్రంప్, మాకు అమెరికాతో స్నేహం అవసరం, కానీ ఆత్మగౌరవాన్ని అమ్ముకొని స్నేహం చెయ్యం. నీవు వద్దనుకుంటే మాకు ప్రత్యామ్నాయాలు ఉన్నాయి అని రెండవ మెసేజ్గా ఇవ్వాలి. మూడవది, కొన్ని దేశాలు ఉదాహరణలు చెప్తాను ఏం చేస్తున్నాయో తెలిస్తే మనమేం చేయాలో అర్థమవుతుంది. ట్రంప్ ఏ దెబ్బ అయితే కొట్టాడో అదే దెబ్బ వాళ్ళు కొడుతున్నారు. అమెరికా ఏ పనైతే చేసి ఇతర దేశాలు లొంగ తీసుకోవాలని చూస్తున్నాడో సేమ్ లాంగ్వేజ్లో ఆ దేశాలు చెప్తున్నాయి. ఉదాహరణకు అమెరికా మిత్రదేశం అండ్ యూరోపియన్ కంట్రీ స్పెయిన్ మీకు F-35 ఇటీవల మోడీ పర్యటన సందర్భంగా కూడా భారతదేశం F-35 యుద్ధ విమానాలు కొనబోతుందని ట్రంప్ ప్రకటించాడు. స్పెయిన్ ఆల్రెడీ ఆర్డర్ ఇచ్చింది, క్యాన్సిల్ చేసుకుంది. ఇప్పుడు మాకు F-35 యుద్ధ విమానాలు అవసరం లేదు, యూరో ఫైటర్స్ కొంటామని పైకి చెప్తున్నది. యూరోప్ డిఫెన్స్ ఇంటగ్రేషన్లో భాగంగా మేము F-35 కొనకుండా యూరో ఫైటర్లు కొంటున్నాం అంటున్నారు. రియాలిటీ ఏంటంటే ట్రంప్ టారిఫ్లు విధించిన స్పెయిన్ పైన కనుక స్పెయిన్ రిటాలియేషన్గా F-35 కొనము అని ప్రకటించింది. స్విట్జర్లాండ్ ప్రైమ్ మినిస్టర్ అమెరికాకి వెళ్ళారు. స్విట్జర్లాండ్ పైన 39% టారిఫ్ ఉంది. అమెరికా ప్రెసిడెంట్ కనీసం స్విట్జర్లాండ్ ప్రైమ్ మినిస్టర్కు అపాయింట్మెంట్ కూడా ఇవ్వలే. ఇప్పుడు ఏమైంది? స్విట్జర్లాండ్ $9 బిలియన్ F-35 కాంట్రాక్ట్ను ఇలా వదులుకోవాలని చూస్తుంది. సో మీకు రెండవ దేశం అంటే స్పెయిన్, స్విట్జర్లాండ్ ఉదాహరణలు చెప్పాను. ఇలా చాలా కంట్రీస్ ఆలోచిస్తున్నాయి. సో దే వాంటెడ్ టు క్యాన్సల్ అమెరికన్ కాంట్రాక్ట్స్. నీవు మా దేశం పైన టారిఫ్లు వేస్తే మీ దేశ యుద్ధ విమానాలు మేము ఎందుకు కొనాలి? మీ దేశ డిఫెన్స్ ఎక్విప్మెంట్ ఎందుకు? ఇవాళ పేపర్లో, తెలుగు పేపర్లో చూశాను, అమెరికా ఆయుధాలు కొనడం కూడా భారతదేశం ఆపుతోంది అని. అయితే భారత ప్రభుత్వం దాన్ని అబద్ధమని ఖండించింది. బట్ నథింగ్ రాంగ్ ఆల్సో. టెల్ అమెరికా ఇన్ ద లాంగ్వేజ్ ఇట్ అండర్స్టాండ్స్. టెల్ ట్రంప్ ఇన్ ద లాంగ్వేజ్ ఇట్ అండర్స్టాండ్. నీవు మా ఎకానమీని దెబ్బతీయాలని చూస్తే నిన్ను కూడా అక్కడే కొట్టగలం. నువ్వు 4 కొడితే మేము 1 కొడతాం. మేము మొత్తానికే కొట్టలేని అసమర్థులం కాం కదా. సో అనే అంశాన్ని మనం స్పష్టంగా అమెరికాకు తెలియజేయాలి. సో ఒక అండర్స్టాండింగ్ ద ఇన్నోవేటబుల్ ఇస్ ద జీనియస్ అనే సామర్థ్యం ఉంది. ఏది అనివార్యమో తెలుసుకోవడమే తెలివైన వాడి లక్షణం. మనము ట్రంప్ ఉపద్రవాన్ని మనం కోరుకోవడం లేదు కూడా. ట్రంప్ ఉపద్రవాన్ని నివారించేందుకు చివరి వరకు ప్రయత్నం చేయాలి. కానీ ఇక ఉపద్రవం వచ్చినప్పుడు ఏం చేస్తాం? తుఫాన్ రాకూడదని ఆశిస్తాం, తుఫాన్ రావద్దని కోరుకుంటాం. తుఫాన్ అంటూ వస్తుంది అని అనివార్యమైనప్పుడు ఏం చేస్తాం? దానికి తగ్గట్టుగా ప్రిపేర్ అవుతాం. నేను ప్రిపేర్ కాము, ఈ తుఫాన్ ఎందుకు వచ్చిందని తిట్టుకుంటూ కూర్చుంటాను అనవద్దు కదా. యూ హ్యావ్ టు బీ ప్రిపేర్డ్ ఫర్ ఎ ట్రంప్ సైక్లోన్.